छंदसां పూల పళ్ళాలు అగరబత్తి తర్వాత ముందు అగిపెట్టి నాకు नमः ओम सुवर्णाय नमः ओम सुवर्णलिंगाय नमः ओम दिव्याय नमः ओम दिव्यलिंगाय नमः ओम भवाय नमः ओम भवलिंगाय नमः ओम शर्वाय नमः ओम शर्वलिंगाय नमः ओम शिवाय नमः ओम शिवलिंगाय नमः ओम जलाय नमः ओम जललिंगाय नमः ओम आत्माय नमः ओम आत्मलिंगाय नमः ओम परमाय नमः ओम परमलिंगाय नमः ओम स्थापयति पाणिमंत्रं पवित्रं श्री नागलिंगेश्वर स्वामिने नमः। नानाविध परिमल पूजयां समर्पयामि स्वामिने नमः। కొబ్బరి ముక్కలు వచ్చినాయి స్వామి, ఇటువంటి మీరు పైకి రండి ఒకసారి. ఈ పళ్ళెం బయట పెట్టుకోండి మంత్ర పుష్పానికి పెట్టండి. నారికేల ఫలోపహారం నివేదయామి. ఓం సజ్జముఖాయ స్వాహ, వామదేవముఖాయ స్వాహ, తత్పురుషముఖాయ స్వాహ, ఈశానముఖాయ స్వాహ, సత్యబ్రహ్మణే స్వాహ. మధ్య మధ్యే అమృత పానీయాన్ సమర్పయామి. హస్తౌ ప్రక్షాళయామి, పాదౌ ప్రక్షాళయామి, శుద్ధ ఆచమనీయాన్ సమర్పయామి. మనోన్మనాయ నమః తాంబూలార్థాయ మే ధవలాక్షతాన్ సమర్పయామి. మనోన్మనాయ నమః లక్ష్మీరాష్ట్రస్య యాముఖేతయా మాసగుం సృజామసి. హిరణ్యపాత్రం మధో పూర్ణం దదాతి సదా బ్రహ్మణముపహారతి. శ్రీ కార్తీక దామోదర సమేత శ్రీ నాగలింగేశ్వర స్వామినే నమః. కర్పూర ఆనంద మంగళ నీరాజనం దర్శయామి. నమస్కరోమి. అలాగద్దుకోండి స్వామి, మీరు అద్దుకోండి స్వామి. నమస్కరోమి. హర నమ పార్వతీ, ఇటు పడుకోండి. హర నమ పార్వతీ పదే హర హర మహాదేవ శంకర. మంత్రపుష్పం అందరూ కూడా తలా రెండు పుష్పాలు పెట్టుకోండి. స్వామివారికి మంత్రపుష్పం జరుగుతూ ఉంది. సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ why నమో నమః. సర్వజరణాయ నమో బలవిజరణాయ నమో బలాయ నమో బలప్రమదనాయ నమః సర్వభోగమనాయ నమో మనోమనాయ నమః. ఘోరేభ్యో ఘోరేభ్యో ఘోర ఘోర రుద్ర ప్రచోదయాత్. సర్వ విద్యానామేశ్వర సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మా శివో మే అస్తు సదా శివో. శ్రీ కార్తీక దామోదర సమేత శ్రీ నాగలింగేశ్వర స్వామినే నమః. ఆ పుష్పాలు పట్టుకొని ఒకసారి ప్రదక్షిణ చేయండి స్వామివారి దేవాలయం చుట్టూ. జ్యోతిర్లింగం అంటే స్వామివారి చుట్టూ వెలుగుతున్న జ్యోతులకి, నందీశ్వరుడికి, స్వామివారికి ప్రదక్షిణ చేసి కళ్ళకద్దుకొని నందీశ్వరుడు యొక్క పృష్ఠభాగం అంటే వెనక భాగంలో వేయాలి. ఆయన యొక్క వెనక భాగంలో వేసినట్లయితే అందరికీ పరమేశ్వరుడితో సహా కైలాసంలో ఉన్న దేవతలందరికీ కూడా వస్తాయి కాబట్టి నందీశ్వరుడి యొక్క పృష్ఠభాగంలో వేయమన్నారు. ఓం యాని కాని పాపానే జన్మాంతరకృతాని చ పదే పదే పాపోహం పాప కర్మాహం పాపాత్మా పాపసంభవః కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ కారుణ్య భావే రక్ష రక్ష పరమేశ్వర. ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ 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 నమ ఓం నమ శివాయ హర నమ పార్వతీపతయే హర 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 మహాదేవ. నాగలింగేశ్వర స్వామినే నమః. చండీశ్వర భృంగీశ్వర చండీశ్వర ప్రథమగణ దేవతాభ్యో నమః. తవ పాదారవిందయోః వేదోక్త దివ్య సువర్ణ మంత్ర పుష్పాంజలిం సమర్పయామి. ఆత్మప్రదక్షిణ నమస్కారం సమర్పయామి. అనేన యావత్ ధ్యానాసనావాహనాది మాన్య.